พี่น้องคะ มื้อนี้สิมาเปลี่ยนด้ายเย็บผ้าถุงเด้อจ้าพี่น้องจ้า นี่ ต้องให้ด้ายมันสีแบบนี้เด้อจ้าเด้อพี่น้อง มา ด้ายอันเก่ามันเป็นสีดำเนาะจ้า เฮาก็สิมาดึงออกเลยนะจ๊ะ ดึงออกเลยแล้วก็ม้วนไว้พี่น้อง เฮาก็สิมาเอาสีใกล้เคียงนะคะ สีน้ำตาลเฮาบ่มี เฮาก็สิเอาสีใกล้เคียงเนาะพี่น้องเนาะ มันได้ไหมนี่ โอ้ย มันอยากแจ่มไปอยู่พี่น้อง เดี๋ยวจะหาใหม่เนาะ หาใหม่ หาด้ายใหม่ หาด้ายใหม่ก่อน มันแจ่มไป แต่สีทองนี่ก็โอเคนะ นี่สีทองก็โอเคอยู่ เดี๋ยวเฮาไปหาด้ายสีทองก่อน สีทองมีไหม ด้ายสีทอง หรือไม่ก็สีน้ำตาลนะคะ ต้องเอาด้ายสีเหมือนผ้านะทุกคนเนาะ เย็บผ้าหน้าร้านมันต้องเอาด้ายสีเหมือนกันกับผ้านะจ๊ะ หรือเราจะเอาสีเขียวดี อ่ะ เอามาทาบกันได้หลายสีเนาะพี่น้อง นี่เฮาใส่ด้ายอย่างดีได้พี่น้องจ้า บ่ได้บอกยี่ห้อนะ แต่ว่าใส่อย่างดีเลยจ้ะ นี่สีนี่ก็คือบ่พี่น้อง นี่ เฮาต้องมาเทียบแบบนี้เด้อจ้ะ อันนี้คือเนาะ อันนี้คือบ่ บ่คือ อันนี้ล่ะ ออกสีกะปิเนาะพี่น้อง เอาสีนี้เนาะ สีนี้ใกล้เคียงที่สุดนะคะ โอเค หรือจะเอาสีดำดี สีดำก็ได้นะ เพราะว่าพื้นเพิ่นมันเป็น พื้นทอเพิ่นมันเป็นสีดำนะคะ นี่ เครือหูกเพิ่นมันเป็นสีดำ เฮาก็สามารถใส่สีดำได้เนาะพี่น้องเนาะ ดีบ่ นี่ ก็เซมๆ เนาะ เพราะว่าเพิ่นมีลายสีดำอยู่นั่นนะ มันก็บ่น่าเกลียดเนาะ นี่ล่ะค่ะ เทคนิคศิลปะของการเย็บผ้าก็จะมาทาบด้ายนำเด้อจ้ะ บ่แม่นว่าสิเย็บไปเรื่อยๆ เตยๆ บ่แม่นเด้อจ้ะพี่น้องจ๋า นี่ค่ะ สังเกตนี่นะคะ เครือหูก เครือด้ายเพิ่นสิเป็นสีดำเนาะ เฮาก็สามารถใส่สีดำได้เนาะพี่น้องเนาะ นี่ มันก็จะเป็นลายไปจั่งซี้เนาะ นี่ ฉะนั้นเฮาก็เอาสีดำนี่ละเนาะ ลูกนี้ก็เก็บไว้ ใส่สีต่อไปนะพี่น้องเนาะ เก็บไว้ในลิ้นชักจักรนี่ละ อ่ะ ฉะนั้นเฮาเอาสีดำเนาะพี่น้องเนาะ เบิ่งแล้ว เฮาเอาสีดำ อ่ะ ใส่ด้ายเด้อค่ะเด้อ นี่ ใส่เสามาแบบนี้ นี่ เสาด้าย นี่ เฮาก็สิ นี่ มาตรงนี้ ดึงมาตรงนี้ ใส่ตรงนี้เด้อจ้ะเด้อพี่น้องจ๋า นี่ แล้วก็ลงมาตรงนี้จ้ะ นี่ วิธีใส่ด้ายเนาะ นี่ ก็มาติ๊บเกี่ยวตรงนี้นะคะ มื้อนี้คือสิเป็นสีแน่นๆ เนาะ คายออกก่อน แล้วบาดเฮาก็มาสอดตรงนี้นะจ๊ะ นี่ สอดมาตรงนี้เด้อ สำหรับมือใหม่เนาะ เบิ่งไว้เด้อจ้ะเด้อ สอดมา เอา เดี๋ยวเอาใหม่ เอาใหม่ เอาใหม่เนาะ เอาใหม่ เดี๋ยวสิงง มือใหม่สิงง เอา มือเก่าเป็นอยู่แล้วล่ะ เอาด้ายมาใส่ตรงนี้นะ อันดับแรก แล้วก็มาใส่ตรงนี้จ้ะ มันสิเป็นวงแหวนอยู่นี่นะ มันเป็นแบบว่าแหนบอยู่นี่ นี่ ทับเข้ามานี่ แล้วก็มาใส่ด้ายกระตุก นี่มันมีเหล็กกระตุกอยู่นี่ ลวดกระตุกนะคะ เกี่ยวลวดกระตุกขึ้นมานะคะ เกี่ยวลวดกระตุกขึ้นมาแล้ว เฮาก็มาสอด สอดจากด้านหน้ามาหาตัวเฮาเองเด้อพี่น้องเด้อ นี่อย่าสอดกลับทางเด้อ ด้ายมันสิบ่งาม สอดกลับทางนิดเดียวบ่ได้เด้อค่ะ เทคนิคการใส่จักร ใส่ด้ายจักรเนาะ พอสอดมาทางเฮาแล้ว เฮาก็มาลงตรงนี้จ้ะ เกี่ยว เกี่ยวแล้วก็มาเกี่ยวอีกนะคะ ก่อนเฮาสิแย่เข็ม เฮาต้องตัดปลายด้ายก่อนเด้อพี่น้องเด้อ ตัดปลายด้ายบ่ให้เพิ่นพองนะ โอ้ย ยายคือบ่เห็นหงแต่น้อบาด ตัดปลายด้ายให้เพิ่นพอง เฮาก็แย่ไปทางนี้เนาะพี่น้อง แย่ทางนี้เข้าในจักรเลยพี่น้องเด้อ โอ้ แม่น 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 เข้ามาทางนี้เด้อ แย่เข้ามาทางนี้จ้ะ วิธีใส่เข็มเด้อพี่น้องเด้อ วิธีใส่เข็มนี่ เข็มอยู่ตรงนี้ เดี๋ยวจะมาบอกวิธีใส่เข็ม บอกเนิ่นๆ ไว้ก่อนเนาะ วิธีใส่เข็มให้ เข็มมันสิมีด้านป้านจั่งซี้เนาะ มันสิมีตัด เข็มมันสิเป็นลักษณะกลมแม่นบ่ ที่สอดเข้าไปนี่ แต่มันสิมีด้านหนึ่งที่มันมีด้านเรียบ ด้านป้านเนาะ เอาด้านป้านนี่เข้าข้างในนะคะ เอาหันเข้ามาข้างใน ซึ่งฮูเข็มทางด้านป้านมันสิมาทางนี้นะ มาทางนี้เนาะพี่น้องเนาะ เฮาก็สิแหย่เข็มจากด้านกลมไปทางด้านป้านเนาะค่ะเนาะ นี่ค่ะ แล้วก็วิธีเอาด้ายขึ้นเนาะ สมมุตินี่เนาะ เฮาก็จับด้ายหนึ่งไว้ นี่ก็หมุนล้อจักรนะคะ หมุนล้อจักร เข็มมันก็สิลงไป มันก็สิเกี่ยวด้ายขึ้นมานะจ๊ะ นี่แค่นี้ล่ะค่ะ วิธีใส่ด้ายจักรเด้อพี่น้องเด้อ สมัยแต่กี้เรียนใหม่ๆ เนาะ บ่ฮู้ อาจารย์บ่ทันได้สอน บ่ฮู้ ก็จะ โอ้ย จักสิเฮ็ดจั่งใด แหย่ลงไปเนาะ เฮ็ดจั่งใด ด้ายข้างล่างมันสิขึ้นมา ว่าซั่นนะ คือตอนเริ่มเรียนใหม่ๆ เนาะ มื้อแรกเนาะ เฮ็ดจั่งใดเนาะ เข็มสิขึ้นมา อาจารย์ก็บ่ย่างมาจักเทื่อ ประมาณนั้นเนาะ ทีนี้ก็เอาเข็มสอยนี่แหล้วแหย่ ใส่ฮูเข็มสอยแล้วก็แหย่ลงไป ความบ่ฮู้เนาะพี่น้อง แหย่จั่งใดก็บ่ได้ ก็พยายามแหย่งุมอยู่หั่นล่ะ อันนี้คือบทเรียนที่เฮาจำจนมื้อตายพู้นล่ะเนาะ ว่าแหย่จั่งใดสิแหย่ฮูด้ายขึ้น จากข้างล่างขึ้นมาข้างบนได้นะคะ โอ้ย งุมอยู่หั่นล่ะพี่น้อง อันนี้ก็มาบอกแบ่งปันประสบการณ์เนาะ ประสบการณ์ในการเย็บผ้าหรือการใส่ด้ายเนาะค่ะเนาะ นี่ค่ะ ง่ายๆ เด้อ การเอาด้ายขึ้นนี่ มือใหม่ หมุนล้อจักรนี่ หมุนล้อจักรนี่ หมุนล้อจักรตรงนี้จ้ะ หมุนล้อจักรตรงนี้นะ หมุนล้อจักรเสร็จแล้วเนาะ นี่ ก็จับส้นด้ายไว้ ส้นด้ายไว้ แล้วก็หมุนเข็มลงไปหาข้างล่าง เพิ่นก็สิเกี่ยวขึ้นมาเองนะคะ นี่เพิ่นก็สิเกี่ยว เพิ่นสิถักขึ้นมาเองเด้อพี่น้อง บาดนี้ เวลาเฮาสิเย็บ เฮาก็ปัดด้ายไปข้างหลังนะ ซึ่งเอาด้ายนี่เข้าไปในตีนฝีนะคะ ในร่องตีนฝีเด้อ อย่าปล่อยจั่งซี้นะ มันสิยากเนาะ อย่าปล่อยให้มันทั่วทีปเด้อ อย่าปล่อยให้เพิ่นลอยจั่งซี้เนาะค่ะ บ่ทิ้งไว้จั่งซี้แล้วเย็บไปเลยบ่ได้นะคะ ต้องจับด้ายมาแบบนี้นะคะ จับด้ายสองอันมาแบบนี้ แล้วก็ปัดไปข้างหลัง โดยเข้าไปในร่องตีนฝีนี่นะคะ นี่ ปัดเข้าไปนี่ค่ะ ปัดเข้าไปในร่องตีนฝี แล้วก็ปัดไว้จั่งซี้นะคะ ให้เรียบร้อยแล้ว เฮาก็จั่งสิเอามาเย็บจั่งซี้เนาะ นี่ เดี๋ยวจะเย็บให้เบิ่งเนาะ ก่อนเฮาสิพับขอบกระโปรง มื้อนี้เฮาสิมาพับขอบกระโปรงเนาะพี่น้องเนาะ นี่ เย็บนี่ นี่ ปัดไปแล้วเฮาก็สิเอาเข้าไปจั่งซี้นะคะ นี่ ก็เย็บเลย เย็บเลย ด้ายมันก็สิบ่ยักนะคะ พี่น้องจ๋า นี่ เย็บไปเลย ด้ายห่าง ด้ายถี่ อยากได้ด้ายห่าง เฮาก็กดตรงนี้ลงนะคะ พี่น้อง นี่ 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 กดตรงนี้ลง นี่ นี่ เห็นบ่พี่น้อง นี่ มันสิอยู่ทางนี้ นี่ นี่ กดลง กดลงตรงนี้ กดลงมันก็สิห่างเนาะพี่น้องเนาะ นี่ค่ะ ถ้าด้ายถี่เฮาก็ดันขึ้นนะคะ มันสิมีเหล็กอยู่ตรงนี้เนาะพี่น้อง เดี๋ยวสิมาแนะนำมือใหม่อีกเทื่อหนึ่งเรื่องปรับจักรเนาะพี่น้องเนาะ นี่ เวลานี้ก็ตัดออกเลยนะคะ ด้ายมันสิบ่ได้เกี่ยวนะคะ เพราะว่าเฮาเย็บไปเย็บมาเฮาสิลืมตัดออก มันสิเป็นหนวดปลาดุกเนาะ เขาเอิ้นเนาะ สมัยแต่กี้ต่ำหูกเพิ่นว่า อย่ากินหัวปลาดุกเด้อ เพิ่นว่า เวลาต่ำหูกมันสิเป็นขนคือหนวดปลาดุก เพิ่นว่าจั่งซี้เนาะ ก็ได้มา มาเย็บผ้าก็ต้องตัดออกเลยนะคะ ว่าคันซั้นมันสิเป็นหนวดปลาหมึก เวลาเฮาเย็บปุ๊บ ส้นด้ายทางนี้ เฮาฟ้าวตัดออกเลย คันซั้นมันสิเป็นหนวดปลาดุก หนวดปลาดุก บ่แม่นหนวดปลาหมึก หนวดปลาดุก แล้วก็สิเย็บไปเลยนะคะ เวลาเย็บเฮาก็สังเกตนะคะ ปรับด้ายนะคะ ว่าด้ายมันสวยบ่นะ นี่ ข้างล่างนี่มันจะมักเป็นถั่วงอก ถ้าบ่เป็นถั่วงอก เฮาก็ยกเบิ่งเรื่อยๆ นะพี่น้องเอ้ย เวลาเย็บผ้านะ เฮาสิบ่ได้เสียเวลา เวลามันเป็นถั่วงอก เฮาสิได้เลาะหลายเนาะ เฮาสิได้แก้ใหม่ นี่ ด้ายสวยนะคะ มื้อนี้ด้ายสวยจ้ะ ด้ายสวย จักรนี่แล้วแต่มื้อนะคะ พี่น้อง ถ้ามีหยังมาโดนเพิ่น โดนนิดโดนหน่อยแถวนี้ เพิ่นก็สิยักนะคะ เพิ่นก็สิเป็นถั่วงอกนะพี่น้องนะ ถั่วงอกก็คือด้ายบ่สวยนั่นล่ะค่ะ เขาเอิ้นว่าถั่วงอกนะคะ บางคนน้องที่แบบว่า ก็จะว่าด้ายไม่สวย แต่ภาษาช่างเขาจะเรียกด้ายเป็นถั่วงอกเนาะทุกคนเนาะ คลิปนี้ก็มาเรียนรู้เรื่อง การใส่ด้ายจักรนะคะ เนาะ เทคนิคการใส่ด้ายจักรเนาะพี่น้อง ว่าจั่งซี้ซะเนาะ โอเค เจอกันใหม่ เดี๋ยวจะใส่ขอบกระโปรงต่อไปนะคะ คลิปหน้าจ้า